అమ్మ కావాలి అనేంత పసితనమూ లేదు. అమ్మ లేకపోయినా బ్రతికేయగలను అనేంత రాయకుండా కూడా లేదు. కాలం నన్ను పెద్దవాణ్ణి చేసింది. కానీ అమ్మ కోసం ఎదురు చూసే మనసును మాత్రం మార్చలేకపోయింది. అమ్మ లేని బాధను బయటపడనివ్వను. కానీ ప్రతి రాత్రి ఆ లోటు నిశ్శబ్దంగా నన్ను ఏడిపిస్తూనే ఉంటుంది. ఎవరైనా బాగున్నావా అని అడిగితే నవ్వేస్తాను. కానీ అమ్మ అనే మాట వినగానే మనసు ముక్కలైపోతుంది. అమ్మను మర్చిపోయేంత బిజీ జీవితమూ లేదు. ఆమె లేకపోయినా సరే అనుకునేంత గట్టి మనసు లేదు. ప్రతి సమస్యకు పరిష్కారం దొరికినా అమ్మ లేని లోటుకి మాత్రం ఇప్పటికీ సమాధానం దొరకలేదు. అమ్మ దగ్గర ఉండాలి అనిపించేంత వయసు దాటిపోయింది, కానీ అమ్మ అవసరం లేని వయసు మాత్రం ఇంకా రాలేదు. అమ్మ జ్ఞాపకం వచ్చిన ప్రతిసారి మనసు ఒక్కసారిగా చిన్న పిల్లాడిలా మారిపోతుంది. మిస్ యూ అమ్మా. నీకోసం ఈ సతీష్ ఎప్పుడు ఇలాగే ఉంటాడు.